아기 우리 열 마리가 꽥꽥꽥꽥 무더운 여름날 알을 품고 있던 엄마 오리가 꽥꽥꽥꽥꽥 더위를 참지 못하고 물속으로 풍덩 뛰어들었어요 그 틈을 타서 고양이가 살금살금 살금살금 오리알 열 개를 몽땅 가져가 버렸어요 지금 먹을까? 내일 먹을까? 고양이는 다릉다릉 지금은 배가 부른걸 야옹 꼭꼭 숨겨놓았다가 내일 맛있게 먹어야지 야옹 고양이는 야옹 사박사박 풀더미 속에 오리알 하나를 쏙 폭신폭신 토끼장에도 오리알 하나를 쏙 고양이는 투리번 투리번 소 먹이통에 오리알 하나를 쏙 감자바구니 안에도 오리알 하나를 쏙 쏙 고양이는 사뿐사뿐 빈 화분 안에 오리알 하나를 쏙 보송보송 방석 위에도 오리알 하나를 쏙 보송 고양이는 샤보작샤보작 타달타달 침발 위에 오리알 하나를 쏙 불룩 불룩불룩 빨래틈에도 오리알 하나를 쏙 고양이는 고양이는 살금살금 덩그러운 계집안에 오리알 하나를 쏙 고양이는 펄짝펄짝 드디어 마지막 오리알 하나를 나무 위 새 둥지 속에 쏙 숨겼지요. 응 모두 숨겼다. 내일 하나씩 하나씩 모두 찾아먹어야지. 고양이는 꾸벅꾸벅 졸다가 이내 콜콜 잠이 들었어요. 다음날 아침 엄마 오리가 구슬프게 꽉꽉꽉꽉꽉꽉꽉꽉꽉꽉꽉꽉꽉꽉 그 순간 아기 오리들이 톡톡톡 마치 즉톡 톡톡톡 마치 즉톡 아래서 깨어난 아기 오리 10마리가 디뚱디뚱 꽉꽉꽉 앞머리를 따라 졸졸졸 연못으로 돌아갔지요. 디뚱디뚱 꽥꽥꽥 디뚱디뚱 꽥꽥꽥 디뚱디뚱 꽥꽥꽥